低調處世，韜光養晦。我係子琳，今晚嘅藥方係真正通透嘅人，從來都懂得低調做人，沉靜做事。年少總愛張揚個性，稍有成就就急於炫耀，渴望得到所有人嘅認可與讚美。閱歷漸深先醒悟，樹大招風，鋒芒太露容易招惹是非，過度張揚容易招人妒忌。真正嘅實力從唔需要對外彰顯，默默積累，悄悄進步，先能穩步前行，少遇波折。收斂自身銳氣，低調經營生活，靜心打磨自己，撞住底牌，守住本心，先係最穩妥嘅處世之道。難道過度張揚外露，唔會為自己招惹無謂嘅風波？我係子琳，斂藏風安，穩步前行。點個訂閱，願你從此百毒不侵。